ครับ วันนี้ก็ได้มาติดตามครับ พี่จุ๊บแจงนะครับเนาะ แต่ก่อนเพิ่นเป็นเกี่ยวกับสุขภาพบ่ค่อยดีปานใดครับ ขออนุญาตครับ พี่จุ๊บแจงครับ ค่ะ เป็นจังไดเนาะครับ แบบสุขภาพแต่ก่อนนี่ สุขภาพก็ดีขึ้นค่ะ ตั้งแต่กินแฮปปี้วันนี่ เพราะว่าแต่ก่อนไทรอยด์ก็เป็นนะคะ บัดแล้วล่ะ หมอเซาให้กินแล้วค่ะ โอ้ พี่จุ๊บแจงเป็นไทรอยด์นี่มากี่ปีนะครับ แต่ก่อนน่ะ มันก็หมอให้กินยามาก็หลายเดือนแล้วได้ค่ะ พอดีก็เลยรู้จักกับแฮปปี้วัน เอาแฮปปี้วันไปกิน ค่ะ แต่ก่อนกินน่ะนี่ แต่ก่อนพี่จุ๊บแจงคอจะบวมบ่ ค่ะ มีคออันนั้นออกมา บาดนี้ก็มันแวบแล้วค่ะ ตอนนี้ยุบแล้วเนาะ ค่ะ ยุบ แต่ก่อนนี่ แล้วก็บ่มีแล้ว บ่มีเชื้อแล้วค่ะ บ่มีเชื้อนะครับผมเนาะ หายแล้วค่ะ แต่ก่อนพี่จุ๊บแจงต้องกินยาไทรอยด์ประจำบ่ กินยาไทรอยด์ ทุกมื้อบ่ ทุกมื้อ อันนี้ แล้วก็ ไปตรวจสุขภาพไปทุกเดือนบ่ แต่ก่อนเนี่ย ทุกเดือนค่ะ ไปทุกสิ้นเดือนเนาะ ค่ะ ทุกสิ้นเดือนหมอนัดนั่น บัดนี้หมอตรวจเบิ่งแล้วว่าบ่มีแล้ว หมอตรวจสุขภาพว่าบ่มีแล้ว บ่มี บ่ได้กินยาได้ 2 เดือนแล้ว ยาที่หมอให้มาน่ะ โอ้ ครับผม กินแฮปปี้วันนี่แหละค่ะ ปัจจุบันนี้หมอบ่ให้ยาไทรอยด์แม่นบ่ครับ บ่ให้ยา คือเลิกให้เลยบ่ เลิกให้ ว่าหายแล้ว โอ้ ว่าหายแล้วนะครับผมเนาะ อันอย่างอื่นน่ะ พี่จุ๊บแจง อย่างอื่นน่ะ ระบบอย่างอื่นน่ะ ความดัน ก็ความดันก็ปกติ ปกตินะครับผม มีอย่างอื่นอื่นมีบ่ มีเบาหวานค่ะ เบาหวานก็รู้สึกเป็นจังได๋ปัจจุบัน แต่ก่อนมันเมื่อยๆ เพลียๆ นะ บัดนี้กินอันนี้เข้าไปเฮ็ดเวียกเฮ็ดงานได้สบายค่ะ โอ้ กินเสริมอาหาร เพราะว่ารู้สึกว่าร่างกายแข็งแรง ค่ะ ครับผม ขอโทษครับ พี่จุ๊บแจงครับ ชื่อหยังครับ ชื่อกันนิกา ปัทุมค่ะ กันนิกา ปัทุม 74 หมู่ 2 บ้านภู ตำบลบ้านเป้า อำเภอหนองสง จังหวัดมุกดาหาร ครับ หลังจากกินเสริมอาหารไปทุกวันครับ โรคที่เป็นประจำคือไทรอยด์ ไทรอยด์ค่ะ หาย ตอนนี้หายแล้วนะครับเนาะ ค่ะ พี่จุ๊บแจงมั่นใจบ่ ค่ะ ค่ะ มั่นใจค่ะ ครับ มั่นใจกับแฮปปี้วันนะครับเนาะ ค่ะ ครับผม ขอบคุณหลายๆ นะครับ ค่ะ